އަސްލު އައްޑޫ ބޮޑި އަޅުގަނޑުމެން ހަނދާނެއް އައިސްގެން ފެށި ފަހުން ވެސް ބޮނޑި ހަދާ. އަހަރުމެންނަށް އަސްލު މި ހަނދާން ފެށި ފަހުން ވެސް މިއޭތި ހަމަ މިދަނީ މި އައްޑޫ ބޮނޑި ހެދެމުން އަންނަނީ. އެހެންވީމަ އައްޑޫ ބޮނޑި އޭރުވެސް އަޅުމެން ގޭގަ ހަމަ މަންމަމެން މީތި އެބަ ހަދާ. އައްޑޫ ބޮޑި ހާއްސަ މި ވާ މައްސަލަޔަކީ އެހެން މީހުން ހަދާ ބޮނޑި ހެދިޔަސް އޭގަ ޓޭސްޓް ރަހަ، އައްޑޫގަ މި ހަދާ ބޮނޑީގެ ރަހަ އެހެން މީހުންނަކަށް ނުގެނެވޭ. އެއީ އަސްލު މަޝްހޫރު މިވާ ގޮތް. ކިހިނެއްތޯ ހަދާ؟ އަޅުގަނޑުމެން މީގެއިން މި ހަދާ ގޮތަކީ ފުރަތަމަ އަޅުގަނޑުމެން ހުނި ގާފަ ރެޑީކޮށްފަ މިހާރު މީނީ ހުނި އަޅާލާފަ. ދެން އަޅުގަނޑުމެން މި ގެންނަނީ މި ފެން. މީ ގަބުޅި ފެން. މީގެ މީ އެޅީމާ މީގެ އަސްލު ކުރުނބަލުގަ ރަހަ. މިޔަކީ ރާވެސް ތައްޔާރުކުރާ ރުކު ރާ ބޭނުން އަސްލު އަރަން އަންނާނެ އެތުގަ ހުންނަ ގޮބޮޅިތަކުންތާ މި އަންނަނީ. އެހެންވީމަ އެ ރުކު ކުރިން އަންނަ ފެނެއް މީ. އެހެންވީމަ މީތި އެޅީމަ މީގެ އަސްލު ރަހަ ނުކުންނަނީ. އެހެންވީމަ އަޅުގަނޑު މީތި މި އަޅާލަނީ މި ގަބުޅި ފެން. ގަބުޅި ފެން. އައްޑޫ ބަހުން ބުނާފައިނާ ގަބިޅި ފެން. ދެން މި ޝުގަ، ހަކުރު، މި ހަކުރު އަޅުގަނޑުމެން މި ތައްޔާރުކޮށްލަނީ، އަޅާން ތައްޔާރު މި ކުރަނީ މިޔަށް ހުނި އަޅާ މިންގަނޑަށް އިޔެއް ބަލާފަ އިޔެއް އަދަދަކަށް މި އަޅާނީ ހަކުރު. އެއްވަރަކަށް. އެއްވަރަކަށް. މިހާރު އޭގެ މާނަޔަކީ ގުރާމް ތަފާތު ނުވާނެ، ގުރާމް އިންނާނެ ބަރާބަރަށް. ދެން މީތި ކައްކަންވީ. ދެން މިހާރު މިވަނީ އުނދުން ރޯކޮށްލާފަ. ދެން މިހެން ބައިންދާގެން މީތި ކެކެންދެން ކެކުނީމަ ބަބުލް އަރާގަތީމަ ދެން މީތި ޖެހޭނެ އަބަދުވެސް ކޮންޓިނިއުކޮށް މީތި ހަލުވަން. އެއީ އަޑީގަ ތައްލާފިއްޔާ ވަރަށް އުނދަގޫވާނެ، އޭތިގަ ޓޭސްޓްވެސް ބަދަލުވާނެ. އަޅުގަނޑަށް ހަމަ ކޮމްޕްލީޓް ކުރެވޭނީ މީތި 3 ގަޑިއެއްހާއިރު ތެރޭގަ. މިހާރު މީ ކެކެން ފެށީ. ދެން މީތި ހަމަ މި ކެކޭ މިންގަނޑުގަ މީތި ހަމަ މި ހަލުވަން ޖެހޭނެ. ނަހަލުވާ 1 މިނިޓު ވެސް މަޑުކޮށްލާފިއްޔާ އަޑީގަ ތައްލަވާނެ. ތައްލެވީމަ އޭގަ މި އަންނަ ޓޭސްޓު. އެއީ ވާގޮތަކީ ތައްލެވީމަ މީތި ހުންނަނެ ފާޑެއްގެ ތުންގަނޑެއް ކަހަލަ، ދެލިގަނޑެއް ކަހަލަ ގޮތަކަށް ފޫލުގަ އިންނާނެ ހިފާފަ. އޭތި މުޅި ރަހަ އެތިރިއެއް ހަލުވާލީމަ ދާނެތާ. އެހެންވެ، މި މަޑުނުކޮށް މި ހަލުވުމުގެ ބޭނުމަކީ. މިހާރު މީ ދިވެހި ހަކުރު މީ އަސްލު މިހިރި ހަކުރު ކުލަވެސް އެބަ ހުއްޓޭ. ދެން އެއްކޮށް ހިނދެންދެން ހަމަ. އެއްކޮށް ހިނދިގެން މީތި އަމިއްލަ ޒާތުގަ މި ގުޅަވާނެ، ބޮނޑިވާނެ. މިސާލަކަށް އިންނާނެ ބޮނޑިބަތް ކެއްކީމަ އެގޮތް ފުރަތަމަ ވަންނާނެ. އައިސަ ދެން ވިހޭނެ. ވިހުނީމަ އޭތި ދެން ފެންގަނޑު ވާއި ކިރިޔާވެސް ފެން ހުއްޓާ ނުއެއް ވެށޭނެ. އެ ހަމަ ހުންނާނެ ނުހިކޭނެ. ފެން ހިކެންދެން ހަމަ އެގޮތަށް ބައިންދާލާނެ. މިހާރު ކުޑަކޮށް ކަލަރުވެސް ޗޭންޖް ވެގެން ފަށާފި. ކުޑަކޮށް ބްރައުން ވޭ ދޯ. މިހާރު މީ ހުވަނދުމާ ފެން. މާ އަޅާފަ ފެން ހަދާފަ ބަހައްޓާފަ ހުންނާނެ. ދެން ވަކި ވަރަކަށް ދިޔައިމަ ހަމަ މީތި އަޅާނެ. ވަކި ވަރަކަށްތޯ ފެން އަޅަނީ؟ ވަކި މާ ގިނައިން ނޫން. އެ ވަކި މިންގަނޑެއް ގެންގުޅޭނެ ފެން އަޅަން. ރަހަ ލާވަރަށް ތި އަޅަނީ. މިހާރު އިންނާނެ ހުވަނދުމާ ރަހަ ފެންގެ. މިހާރު މި ނިމުމަކަށް މި އަންނަނީ. ދެން މިހާރު މި ނިމޭއިރުގަ ޗެކް ކުރާނީ އަޅުގަނޑުމެން ބަލާ ގޮތަކީ މިހެން ބައެއް ފަހަރު ހަމަ އަތަށް ދަބަށް ނަގާފަ މި އިނގިލި ޖެއްސީމަ މިހިރި ތައްލަވަނީ. ތަން ނުލަވާނެ އިނގިލި ޖެއްސީމަ. އެއީ ބާލާ. ހުރިހާ ކަމެއް މިހިރީ ނިމިފަ. މިހާރު ދެން ޖެހެނީ ބާލާގެން ހަމަ ބޮނޑިތައް ވަށަން. ނިމިގެން މިހާރު މީނީ ތައްޓަށް އަޅާފަ. ކެވިފަ، ފުރަތަމަ ކެވިފަ ފެނުން ދޮވެލާނެ. ރީއްޗަށް ސާފުކޮށްފަ، ދެން މީތި ހިކެންދެން ކުޑަކޮށް މިހެން އެއްޗެއްގަ އަޅާފަ ބައިންދާނެ. ބައިންދާލާފަ ދެން މީތި ހަދާނެ ގޮތަކީ މީ ރެޑީވީމަ ގެނެސް މީތި ފަތުގަ ވަށާނީ. ވަށާފަ ދެން ބަނދެމުން ނިންމަމުން ދާނީ. މިހާރު މިއޮތީ ބޮނޑި ނިމިފަ. މިހާރު އައްޑޫ ބޮނޑި އެބަ އާދޭ ހޯދަން މި އިވެންޓްތަކަށް ވެސް، ޕާޓީތަކަށް ވެސް، އަދި މި މައުރަޒުތަކަށް ވެސް، ޕިކްނިކް ދާން ވެސް. މި ހުރިހާ ކަންތައްތަކެއް މި އައްޑޫ ބޮނޑި މިއާ ނުލާ އެއްވެސް ކަމެއް ނުނިންމޭ. އެއީ އަސްލު އަހަރެމެން ވެސް ވަރަށް ފަހުރުވެރިވާ ކަމެއް އެއީ.